আপুনি চাই আছে দ্য মর্নিং শ্ব। এটা ব্রেকিং নিউজ, মহানগরী ভাস্কর নগরত এটা চাঞ্চল্যকর ঘটনা। এগৰাকী নবম শ্রেণীর ছাত্রীর মৃতদেহ উদ্ধার, ঘৰৰ কাষৰ এঘৰ শৌচাগাৰৰ পিছফালে উদ্ধার করা হয় মৃতদেহ। ত্রিবেণী পথত সংঘটিত হয় এই ঘটনা। এয়া হত্যা নে আত্মহত্যা সেয়া সন্দেহৰ আবর্তত। মৃত ছাত্রীগৰাকীর নাম অদিতি পোদ্দার, ফটাশিল আম্বাৰীৰ শিশু নিকেতনত অধ্যয়ন কৰিছিল ছাত্রীগৰাকী। ঘটনাস্থলীত ফটাশিল আরক্ষী উপস্থিত হয়েছে। আমি জানাইছো মহানগরী ভাস্কর নগরত সংঘটিত হয়েছে একটা চাঞ্চল্যকর ঘটনা। এগারী নবম শ্রেণীর ছাত্রীর মৃতদেহ উদ্ধার, ঘৰৰ কাষৰ এঘৰ শৌচাগাৰৰ পিছফালে উদ্ধার করা হয় মৃতদেহ। ত্রিবেণী পথত সংঘটিত হয় এই ঘটনা। এয়া হত্যা নে আত্মহত্যার ঘটনা সেয়া সন্দেহৰ আবর্তত। মৃত ছাত্রীগৰাকীর নাম অদিতি পোদ্দার, ফটাশিল আম্বাৰীৰ শিশু নিকেতনত অধ্যয়ন কৰিছিল ছাত্রীগৰাকীয়ে। ঘটনাস্থলীত ফটাশিল আরক্ষী উপস্থিত হৈ ইতিমধ্যে মৃতদেহ উদ্ধার কৰিছে আৰু বিভিন্ন ধরনের ক্লু লাভ কৰিবৰ বাবে আরক্ষীয়ে বর্তমান অভিযান অব্যাহত রাখিছে। যি ঘটনা কেন্দ্র কৰি এই মুহূর্তত ভাস্কর নগৰত ব্যাপক চাঞ্চল্যই বিৰাজ কৰিছে। हम कुछ भी नहीं देखा सर, अच्छा से रात में प्रोजेक्ट बनाई, पढ़ाई की, तीन अढ़ाई तीन बजे के बाद हम बोला कि बाबू सो जाना, हम तुम्हारे लिए बैठा हुआ है। बोला ठीक है मम्मी, हो गया, वो सोने चलेगी, हम भी सोने चले। उसका सुबह से तबीयत कल खराब था, बुखार लगा हुआ था। बोला मम्मी माथा दर्द करता है, बुखार लग रहा है, तो दवाई भी ला के दिया। रात में माथा में तेल उल भी लगा के दिया, बुखार है, माथा में दर्द हो रहा है, तो दवाई ला के दिया। हम बोला आज रेस्ट करो, पढ़ाई करने का जरूरी नहीं है। फिर भी बोला कि नहीं प्रोजेक्ट है, मम्मी करेगा। तो हम बोला ठीक है तुम करो, हम बैठता है। नहीं ये सब हम नहीं जानते, फोन में तो प्रोजेक्ट ही किया उतना देर तक, अब बाद में बात किया क्या किया वो हमको कुछ भी पता नहीं। बाद में तो मैं सोने चली गई। यार एक समय होल द मॉर्निंग शोर पूरा विदाई लोर खंडक वाणिज्यिक विरोधी एपिसोड आम लिम बिग ब्रेकिंग। नमस्कार। কেবল স্ট্রং নহয়,